페이퍼 컷은 지나간 상처에 대한 노래입니다. 타인에 대한 이해와 배려가 없는 사람들로부터 받은 상처, 시기, 질투, 거짓된 행동, 가식적인 말 등으로 받은 상처를 떠올리면 세상이 끝난 것 같은 절망과 외로움을 느낄 때가 있습니다. 그렇지만 가끔은 이 노래의 후렴 가사처럼 당신이 나에게 준 것은 그저 하나의 페이퍼 컷에 지나지 않는다 라고 말할 수 있게 되고 용서하게 되고 상처가 깨끗이 낫게 되는 기적을 경험할 때도 있습니다. 이 노래를 통해 암울어가는 상처에 대한 기쁨과 감사를 표현하고 싶었습니다. 상처로 얼룩진 사회에서 아직 웃음을 잃지 않은 모든 사람을 응원합니다. 바람에 날려갔으면 강물에 실려갔으면 무심히 나를 배웠던 기억들이 떠나갔으면 풀리지 않는 선들이 지워졌으면 활발 날아갔으면 모든 게 꿈이었으면 전ont Analor ljggdm ljgdm ljgdm 한글자막 by 한효정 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 한글자막 by 한효정